街坊們，嗱，今日咧食神咧帶你嚟咧試下乜嘢叫真正嘅食神盤菜。哇，開啊！用咗微酸嘅方法，加上個獨特嘅配方，然後先係做成呢個食神盤菜嘅。18種材料，嗱，之後分層疊放，底層咧就吸汁，中層就鎖鮮，頂層咧就提香，冇一樣係偷工減料㗎。底層嘅蘿蔔咧用咗8個小時嘅包汁啊，去炆製㗎，甜過冰糖啊，係盤菜嘅靈魂嚟㗎。嗱，中層嘅元貝啦，嗱，大蝦啦、花膠啦，每一啖都係海味嘅鮮味嚟㗎。頂層嘅叉燒咧，加埋咧用咗熬足8小時嘅包汁，哇！滾起上嚟嘅味道啊，啲香味直衝天靈蓋啊！一啖食落肚，菜香啦、肉香啦、海味香3合1，全城嘅微酸味，團圓嘅好味道。團年聚會整翻個屋企人齊齊整整，夾起嘅咧係餸，食落嘅係情，一齊團圓團聚食盤菜啦！